My name is Anoriel, and welcome to my channel. Here we do reactions, mostly on BL and GL content, and mostly from Asian countries. Today we are watching Why You Me Episode 6. It's been almost a month since we watched this. I'm so sorry. I got sidetracked. Normally it doesn't take me this long to finish a series. And especially not a series I like. And I like this series. It's just that it's always the first one to go when I have limited time and I'm behind on other series. But today I just felt like, yeah, I'm behind on like every series we're watching right now. And I really want to watch this. Now, I can't hardly remember what happened last time. But let's see. Gap and Namwa was home at Gap's parents, and his dad is really against him doing the whole music thing, but Namwa got dad to go on board for them to do this competition thing, I think. What else? I think there was a fight with the couple. Did they break up? I can't remember. I think there was a fight. Then we have the triangle thing. I can't remember his name, but is it Maito? He told Shukun that he liked him. So I'm guessing we're going to see a little bit of jealousy from Green. If that goes anywhere, I'm not sure. Yeah. I think that was basically it. Gap hasn't told Namwa about his friendship with his, you know, with Mai Pai, I think his role is named. I think so, yeah. He hasn't talked about that yet. So let's see how that goes. I feel like the longer he doesn't tell her about that and hides it, and the deeper their relationship, yeah, it's going to be a clusterfuck. She's going to feel so betrayed. Yeah. I just want to dive right into this series. I missed it so much. Hopefully it won't take me a month to watch the next episode. Hopefully we can finish this off pretty quickly now, because a lot of series is finishing up, so when I'm done watching those, I will focus on this series and we can finish this off as well, and then we can start watching new series instead. Because, yeah, I want to know where we're heading here. There is so much going on. So, yeah, let's dive in and I will talk to you afterwards. ขอโทษนะผมเมนูเอาเรื่องนึง feels like a dream ไอ้นายกูอยากเล่นกับมึงว่ะแค่เนี้ยกูทำเองดีกว่าอ
this how they started? Because I think these two broke up last episode. Am I wrong? I might be wrong. Like I said, it's been a month. เสียงครวญครางแห่งบทเพลงรักของโชกุนไมโทและพอไนท์กำลังกู่กล้องอย่างต่อเนื่องบทเพลงรักครั้งนี้กำลังร้อนแรงขึ้นเรื่อยๆโหมีอย่างนี้ด้วยวะอะไรของมึงเนี่ยเอ้านี่ไงแฟนฟิกของพวกมึงอ่ะชื่อเรื่องร้อนรักหลังห้องซ้อมไอ้ชี่นี่แค่ชื่อเนี่ยทำไมแม่งสัตว์กันนัวตัวเดี๋ยวนี้They got fanfiction writing about it. I love this show. ทำไมมีคนจิ้นพี่โชกุนไงโทรด้วยวะเออนั่นดิแล้วทำไมไม่ไปจิ้นมันกับไอ้กีนวะแล้วถ้าพี่โชกุนจะคู่กับใครก็ต้องกูสิวะโชกุนฟอร์ดหรือฟอร์ดโชกุนดิวะอะไรของมึงไว้ฟอร์ดเอ้ามึงอยากมีคู่กับเขาเหรอไอ้ดอกกูอ่ะเอ้ยแก๊ปแล้วมึงนัดมาแต่เช้าวะลงหาตึกอสอนเนี่ยนัดทำไมเอ้ยหรือว่าปัญหาเด็กเหรอมีอะไรวะมีเด็กเหรอ They seem fine so I might remember wrongไหนๆก็อยู่นี่พอดีมาค่ะมีข่าวจะแจ้งให้ทราบค่ะอีหนุนวงเรามีงานแล้วค่ะเฮ้ยจริงๆเหรอเมื่อวานอ่ะเขาดีเอ็มใน Twitter ว่าอยากให้ Evening Sunday อ่ะไปโชว์ในนิทรรศการอะไรสักอย่างนี่แหละเชี่ยวงเราแม่งดังขนาดมีคนจ้างไปออกงานแล้วเหรอแหมก็ดูยอดฟอลแต่ละคนตอนนี้ดิว่าไปเท่าไหร่แล้ววะเฮ้ยโหยโหมาจริงว่ะโหโหยขึ้นขึ้นขวดเลยว่ะขึ้นมาแบบไม่รู้ตัวเลยว่ะกูบอกแล้ววงเราแม่งฮอตอย่างนี้ก็ต้องมีค่าตัวดิคะไม่มีคือสล็อตมันว่างพอดีอ่ะเขาก็เลยให้ขึ้นไปโชว์โอ้โหอะไรอะไรเนี่ยนี่วงฮอตสุดจิ้นนะครับผมโอ้ยรับๆไปเถอะพี่ช่วงนี้มันช่วงโปรโมทวงเนี่ยเดี๋ยวก็มีคนมาติดตามเยอะขึ้นไม่ดีหรอเออนี่คิดไปแล้วเนี่ยงวดนี้รวยเละโหพี่รวยอยู่แล้วยังจะได้เงินอีกอะไรไม่ได้เว้ยผมเป็นนายทุนนะครับผมต้องการเงินครับเออเฮ้ยเดี๋ยวกูไปเรียนก่อนนะเดี๋ยวไม่ทันไปละเฮ้ยเดี๋ยวกูซื้อไม่ได้ตามสัญญามันก็อย่าลืมดิวะอือฮึหนึ่งมั้งรักไม่ทันเลยรักไม่ทันโอ้ยไหน
He won't be in on the game. สัตว์ต้องมีอายุพอแล้วเนี่ยมึงหยุดเพื่อนไปหมดแล้วอ่ะไม่เรียนหรอก็วันนี้ไม่เรียนตึกนี้อ่ะ No เรียนนิเทศแต่มาตึกอักษรเนี่ยนะหรือว่ามาจีบสาวอักษรจ้ารู้ทันด้วยเดี๋ยวนะHe's here for you. Same. You Haitian crack a pop. สาวที่คณะน่าจะจีบไปทันแล้วโดนคณะอื่นแย่งจีบหมดก็หวังว่าจะมีสาวคณะอักษรแถวนี้โสดอยู่บ้างนะเฮ้ยอะไรเป็นแฟนบอยด้อมตัวเองค่ะโอ้ยจะบ้าหรือไงหวาหรือว่าแกมันหมายถึงกูวะมึงตามกูมาทำไมเนี่ยนี่ยังงอนเรื่องเมื่อวานอยู่อีกเหรองอนแล้วปะIf I remember correctly, you kind of hit his face like three times on a stone surface. Oh, wait. Diana. Don't you? Diana. Trying to hide that you are in a relationship. Diana. Na. But I'm guessing. Might. They will be fine.มึงไม่หายก็ไม่งอแล้วงอนไปเลยนะเอ้ยออดอะไรกันออดจริงมั้ยเนี่ยพี่พอลโอเคป่ะเนี่ยไม่มีพอลตายป่ะไปห้องบ้านกันตายป่ะโอ้ยโอ้ยหายงอนแล้วก็ได้แค่นี้แหละมานี่เลยถังป๊อปคอร์นอ่ะขอบใจนะมึงแล้วเมื่อวานเป็นไงอ่ะหนังสนุกปะก็พี่โชครับถ้าผมชอบพี่พี่จะว่าอะไรไหม Yeah we kind of want an answer to this one people ยิ้มเลยค่ะวิ่งหนูชอบพี่มากเลยค่ะพูดเมื่อกี้มึงพูดว่าอะไรนะเปล่าพี่สนุกดีนะแต่ดีแล้วที่มึงไม่ได้ไปอ่ะหนังโคตรน่ากลัวเลยหรอต้องไปดูใครอ่ะไอ้ไม่ทีเหรอเปล่าอ่ะกูไปกับพี่โชSo no epic love declaration.
ปล่าแกจำเรื่องที่ฉันให้แกดูได้ปะไม่ไหววะแกที่มันเป็นเนื้อลูกหวังที่เขาจืดกันเนอะใช่เอ้ามาทำไมอ่ะเดี๋ยวก็เจอกันที่ห้องซ้อมไม่ใช่เหรอเออก็วันนี้คงไม่ได้ไปซ้อมที่บ้านเธออ่ะเอ้าพอดีว่าทุกคนอยากลองเปลี่ยนห้องซ้อมด้วยทำไมอ่ะเก่งเหลือเกินเก่งจะเรื่องคนอื่นเก่งเหลือเกินไปเรียนมาจากไหนเก่งเหลือเกินจะสอนความรักให้ใครจะเก่งมาทำอะไรที่นี่วันนี้อ่ะพวกมึงไปซ้อมกันเถอะโอ้โหมึงขัดฟิวกูมากเลยเนี่ยเออไม่ซ้อมหรอพรุ่งนี้โชว์นะเห็นไหมน้องว่าคิดมึงกูเป๊ะดูดิดูดิพวกที่นี่แม่งอู้ชิบไอ้ไหนพรพรเลยโอ้โหพี่อิงกูต้องหยุดเลยเนี่ยมึงวันนี้พักก่อนนะพักก่อนแม่บอกให้นอนพักผ่อนเออนี่ไม่งานแรกของวงเราเลยนะเว้ยไม่ฉลองได้ยังไงวะแล้วมึงซ้อมเพลงเดิมอยู่เหมือนเดิมอยู่ทุกวันอยู่เหมือนเดิมอยู่ทุกวันน่ะมันก็เหมือนเดิมนั่นแหละเต็มที่ enjoy อยู่วะเห็นป่ะพี่หูสั่งเพิ่มเลยมึงสั่งอะไรมึงสั่งเอาเออสั่งเพิ่มพี่ครับพี่ครับสั่งเอา I mean he's not wrong ต่อไหนไหนต่อ It's true เพลงเดียวเพลงเดียว trying to study for the exam an hour before the examYou haven't learned it by then. You probably won't learn it the last hour. เอ้าไม่โทรมาทำอะไรวะพอดีผมมารอเพื่อนซ้อมดนตรีครับมารอเพื่อนซ้อมดนตรีโอ้โหมาตั้งแต่คนแรกเลยแล้วเพื่อนจะมาเมื่อไหร่เนี่ยโชคคุณครับพอดีผมซื้อขนมมาฝากครับของเด็ดพี่อยากพี่ได้ลอง He's not there for band practice. He's there for sure. yeah. Nope. Because he's not interested in you. Hey, พวกมึง ดูสตอรี่ไม่โทรดิ ดิ ไม่กินเข้าไปได้ยังไงวะ ติมอะไรวะ เชี่ยหูยิ่งจนเร็วว่ะ แต่พี่เรากินนะเฮียโชคุณก็กินเหรอโหก็จริงน่ากินแล้วไม่มี2ถ้วยวะมันไปกับใครวะเออว่าหนูกูตาไม่ดีวะนี่กูใส่แว่นนะเว้ยมึงใส่ทำไมมันมี2ถ้วยจริงๆอ่ะเนี่ยOh, was eating ice cream with fries. พวกมึงกินอะไรกันเข้าไปวะเนี่ยทำไมอ่ะพี่ Because they like it. อร่อยดีนะ It's the best. I miss having vanilla ice soft serve with fries. เนี่ยท้องเสียแน่หาแดกและแปลกๆนะพวกมึงเนี่ย You are the bizarre one. You are the bizarre one. They are the reasonable ones.Just say ผมไม่นึกเลยแน่ว่าพี่เคยกินอะแต่ก่อนชอบนั่งแต่งเพลงที่ร้านฟาสต์ฟู้ดอะดึกๆก็หาอะไรกินแก้เซ็งอะพี่ก็เลยเอาเฟรนฟรายจิ้มกับไอติมใช่ป่ะเหมือนผมเลยอะพี่โชคุณครับเรื่องเมื่อวานนี่ผมถามพี่อะเรื่องอะไรหรอก็ So did he hear it? His entire world just stopped.I think you might have heard it. เลิฟเป็นเด็กเลยน่ารักดีว่ะ
เฮียเลิกหมดเลยอ่ะโทษนะพี่I mean, it's a reasonable thing. Yes. น่ารักจังนะครับชอบปะล่ะ Just take your shirt off. ชอบครับ Pain. Progress. Progress. ก่อนเปลี่ยนเสื้อก็ได้นะผมไม่เป็นไรพี่แค่เปลี่ยนเสื้อก็พอตามใจเฮ้ยมีโปสเตอร์เหมือนในห้องผมเลยอ่ะแน่นอนดิวะระดับตำนานสาวกต้องมีมีลายเซ็นด้วยหรอเสื้อก็มีนะมึงจะดูป่ะWhy is he taking off his shirt? ไม่เป็นไรครับพี่แต่เป็นพี่ไปโดนอะไรมาเหรอครับอุบัติเหตุตอนเด็กอ่ะมึงลองจับดูไหม I think he wants to touch ใช่ไหมครับ Yeah exactly are we talking about scar or in general becauseI think you want to touch in general. ไปรอข้างนอกนะพี่ Can you stop teasing him and like was it when you lost your parents? Probably, but you know.Could you stop teasing the poor boy? ร้องให้มันไปทีไปร้องไม่พอไม่เป็นไรนี่เป็นไงก็ทำไมมันไม่อยากร้องหยุดแกไม่โอเคกับการร้องเพลงแต่กับบีแล้วอ่ะมีอะไรที่แกไม่สบายใจอ่ะแกก็คุยกับเราได้ตลอดนะเว้ยกลับไปแล้วแน่ใจนะว่าไม่อยากให้ไปส่งบ้านอ่ะอืมไม่เป็นไรอ่ะเรากลับเองได้รู้สึกไม่ดีเลยอ่ะแกโอเคใช่ป่ะห่วง
็มีโชว์ใหญ่ขาดตากล้องไปก็แย่ดิอ๋อห่วงเพราะกลัวไม่มีคนถ่ายรูปให้นี่เองก็โมเมนต์ดีๆอ่ะก็อยากให้มีช่างภาพช่วยเก็บโมเมนต์สวยๆไว้ป่ะเธอสำคัญนะก็ยังไม่มาเลยเนาะเฮ้ยมึงกลับบ้านได้ละไม่ต้องรอเพื่อนมึงมาหรอกเดี๋ยวพรุ่งนี้มึงดึกละกลับบ้านวันนี้ครับเสื้อยืดเหรอเฮียกับไม่โทษThis is one time when you should just not snoop พี่กูไม่ได้ไอ้ไผ่กูว่ากูจะบอกความจริงกับน้ำว้าแล้ววะเรื่องที่กูกับมึงเป็นเพื่อนกันอะแล้วกูอยู่ห้องเดียวกันด้วยจะดีเหรอวะน้ำว้านี่คือเชื่อใจได้ใช่ไหมเขาจะไม่เป็นซาแซงกูใช่ป่าวะกูเชื่อใจเขานะแล้วกูก็ไม่อยากปิดบังเรื่องนี้กับเขาแล้วอะอือฮึถ้าเขาเชื่อใจได้ก็โอเคกลัวแค่ว่าถ้าเกิดเขาเป็นซาแซงกูขึ้นมาจริงเขาจะตามทั้งควานทั้งกูทั้งมึงพามึงเดือดร้อนไปด้วยอ่ะ I don't think she's น้ำว่าไม่ใช่ซาแซงหรอกเว้ยมึงไว้ใจกูได้ She's a fan butนี่มึงจะไม่บอกคนอื่นจริงๆเหรอว่าเราเป็นแฟนกันอ่ะนี่มึงเชื่อจริงๆเหรอว่าถ้าเกิดกูคบกับมึงแล้วอ่ะกูจะเป็นเหมือนแฟนคนก่อนของมึงอ่ะทำจริงเป็นแฟนกันนะงั้นไปเล่นกันเป็นแฟนกันนะงั้นทีมเนี้ยกินข้าวด้วยกันนะเฮ้ยโอ้ยโอ้ยเป็นแฟนกันนะนึกว่าจะไม่ขอซะแล้วงั้นพรุ่งนี้เจอกันนะเจอกันเชี่ยโอ้ยโอ้ยนายช่วยด้วย I mean it shouldn't be funny but it's kind of funny ไอ้เรื่องดวงกินผัวเนี่ยนะ
ไม่เชื่ออย่าลบลู่ผีได้ยินโหพระบ้านกูไม่มีทุกศาสตร์อ่ะจะเอาไทยเทพยันกันผีลูกประคำผีตัวไหนจะหลุดเข้ามาในบ้านกูได้วะมันประมาทไม่ได้เป้าก็ไม่อยากให้พี่พอต้องมาเสี่ยงด้วยอ่ะนี่จะไม่ยอมเป็นแฟนกับพี่พอเด็ดขาดเลยนะเพื่อไม่ให้สิ่งศักดิ์สิทธิ์มาเอาชีวิตพี่พอไปเป็นห่วงนะแค่นี้จริงหรออืมนี่ขี้หงจริงเลยหืออืออืออือแต่จริงๆก็น่าจะมีวิธีแก้เคล็ดได้ดีกว่านะจริงเหรอทำไงอ่ะหืมก็เรียกหัวผัวไปเลยไงข้ามขั้นไปเลยหืมพอจริงอาเมน I guess that one way สำหรับช่วงต่อไปของงาน Study Abroad เตรียมพบกับวงดนตรีที่กำลังโด่งดังจากโลกออนไลน์ Evening Sunday ครับว่ากีไมโทรไม่เคมีดีว่ะพ่อกับไหนก็น่ารักนะมึงเคมีนี้หล่อทุกคนเลยอ่ะมึงไม่ลืมตาอีกแล้วเนี่ยคุณลืมเลยมึงลืมตาเนี่ยตายแล้วเนี่ยลงไอจีลงดีดีกว่าตาตลอดเลยเนี่ยเชียร์ตื่นเต้นว่ะวันนี้พี่ชกคุณจะมาดูด้วยอ่ะไอดอลในตำนานจะมาดูกูเล่นเชียร์ดูมึงซ้อมเล่นทุกวันอ่ะมึงจะตื่นเต้นอะไรอ่ะเนี่ยกูลืมอินเดียThat's not good. You need that to hear playback. คุณลืมอินเดียเฮ้ยพี่เอาฝากอินเดียมาให้เอาไว้ฟังเวลาวงเล่นจะได้ไม่หลุดจังหวะเฮ้ยอินเดียที่พี่โชว์คุณให้อ่ะคุณลืมไปที่ห้องว่ะฮะฮะOh, he's gonna send her. Is her idol gonna be there? Wait, let's give it. Oh, everyone, let's send everyone to the stage. Where? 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 Where?เอาละครับสวัสดีแฟนๆชาวมิวสันเดย์ทุกคนด้วยนะครับผมโอ้โหมากันเยอะมากๆเลยนะครับโอ้โหก็มาเจอกันวันดีๆอย่างนี้นะครับกับอากาศเย็นๆสบายๆอย่างนี้อากาศแบบว่า22 23เอ๊ะชอบชอบนะได้แบบสนุกแน่นอนนะครับก็ข้างหลังเราพร้อมหรือยังพร้อมแล้วนะครับแฟนพร้อมแล้วนะครับผมโอเคครับอ่ะนะพร้อมไม่พร้อมถึงแล้วอีกวะพร้อมไม่พร้อมพร้อมไม่พร้อม Did she meet him พร้อมไม่พร้อม I think she did เฮ้ยมึงแค่เพียงเดียวอ่ะไม่เป็นไรหรอกเมื่อก่อนไม่มีเมียร้องได้เลยโอเคถ้าเกิดพร้อมแล้วนะครับทำได้เว้ยขอเสียงยีดดังๆให้กับวงของเราครับผม Evening Sunday
He only takes picture of one of them. Oh yeah, she definitely saw something. Oh, she's mad. YouTube, you have like time to edit and stuff. ฉลองดีกว่า He has a point. นี่หมาไม่แดกแล้วกูบอกแล้วพวกมึงอ่ะกูถามแล้วซ้อมไหมซ้อมไหมพวกมึงเสือกไปคาราโอเกะกันอีกไอ้เหี้ยนี่ก็ไม่แดกไอติมมีความสุขที่หายเลยพวกมึงจริงจังมั้งวะมึงจะวอยวายทำไอ้เหี้ยอะไรเยอะแยะวะมึงพูดดีๆเพื่อนไม่เป็นหรอ Yeah, I mean, he has a... มึงอ่ะมาขับกูไปมันนักเลงไอ้เหี้ยพวกมึงจะทะเลาะกันทำเหี้ยอะไรวะรีบไปเก็บของแล้วกลับไปทบทวนตัวเองที่บ้านไม่ใช่ I mean, แบบนี้ but you know you did delivering a message you know you can do that a gazillion ways you don't have to scream out loud ซึมซ่อสัมตาอือฮึพี่โชคุณครับคือพวกผมขอโทษนะครับที่ทำให้พี่ผิดหวังอ่ะไม่เป็นไรเราผิดพลาดกันได้หรือว่าเป็นประสบการณ์ชีวิตแล้วกันจำความผิดพลาดครั้งนี้ไว้แต่เราไม่ต้องทำซ้ำอีกพี่โชคุณครับ
พี่อาจจะมองว่าผมเสียใจจนเพี้ยนก็ได้นะพี่แต่ผมอยากบอกพี่จริงๆ You're gonna tell him you like him now? พี่ชอบคุณครับ Apparently พี่ชอบผมหรือเปล่าOh, and Green is listening. จริงวันที่มึงบอกกูที่ห้างน่ะ He heard you. กูได้ยินนะ So why were you teasing him? กูคิดว่ากูไม่ต้องเครียดก็ได้แต่ผมอยากได้ยินคำตอบจริงๆก็มันเป็นน้องชายกูไงI don't think that's correct though because if you heard him and then you were teasing him like that because you obviously were shinging in front of him and stuff when there was no need you hadn't you know you didn't need to change shirtI'm guessing you freaked for some reason. Now do you realize? มึงลืมอินเอียร์ได้ไงวะ She saw him.She's not gonna talk to you. ว่าไงมึงเมื่อกี้กูอยู่ในห้องน้ำไอ้เหี้ยกูนึกไปคาเฟ่ปะวะเปล่าวันนี้กูหยุดว้าวมึง ไม่งั้นมันคงไม่งัดหอมาขโมยของหรอกแกรู้ได้ไงอ่ะBut you know I get that you're sad and you feel like he didn't trust you but come on มึงไม่ได้บอกความจริงน้ำว้าหรอวะเอเวียนเอ้ยOkay, so that was why you, Yao Mi, episode 6. And yeah, I mean, I get that she's hurt, but wow, think about it for 5 seconds. You know that people break in and steal that boy's stuff and all of the things. He couldn't tell you, like, he can't really...He needs to check that you're an okay person. Like, he needs to have some kind of, you know, it's not something he can blurt out. And yeah, maybe he should tell you a little bit earlier, but, you know, it takes time to build trust, and he was about to. It's just unfortunate that you found out a little bit early. Hopefully that will be...Fine. So yeah, Paul and Nice
seem to be okay. And there is a history there. So, yeah, we got to see why it's not, you know, it's not, oh, yeah, we're just gonna be together openly. Why he might hesitate, it's not that he's scared of, well, of course there is this element of dating inside the band and what will the other band members say and all of that, but also, you know, yeah. And then we had Green and Shu and I don't know his name. Shu, you're lying. You don't see him as a little brother. You were obviously flirting with him, and you did it after you have heard what he said. You just told us that. But yeah, Green is gonna be so pissed at Shu now, and he's gonna... Yeah. I feel like Green is gonna do something stupid to prove that he's better, or I don't know. This is just gonna be a mess. Such a mess. But I love it. We also got to hear about fan fiction. This episode, like, I love this show. I'm sorry it took me a month to watch the next episode. I promise it won't take me that long next time. As I said, we're finishing off a lot of shows this week and beginning of next week. So hopefully I can get on top of that. And once I'm done there, I can continue this and we can finish this off. Because I love this show. Like, every time I start watching it, I'm like, can I binge it? Yes, I can, because all the episodes are out. But, you know, priorities. I need to, you know, other shows are important too, I guess. I really like this. I know it's not, you know, it's definitely not my most popular upload on YouTube in any way, shape or form. And it wasn't that popular when it was out. But it's a gem, people. I really like it. Like, I so enjoy it. I think people missed out that didn't watch it. And I think it's free on YouTube. So I don't... Yeah. More people should watch it. That's all I'm saying. But that was it. I will talk to you next time. Bye!